겨울이라서 이게 사실은 작년 겨울에 이 용도가 뭐였더라? 재작년이었나? 그 너와 쪼개려고 이걸 샀는데 이 참나무가 안 쪼개졌어요. 안 쪼개졌는데 그래가지고 실패했죠. 그래서 구박을 엄청 당했어요. 뭐 어떻게 샀냐 이걸. 그리고 결국은 도끼로 너와를 다 쪼갰는데 결국은 제가 써보니까 너와를 쪼개는 데는 실패했지만 이게 이걸 쪼개는 데는 장작을 쪼개는 데는 아주 효과적인 거라는 걸 알게 됐습니다. 그래서 쓰임이라고 하는 게 뭔가가 어디에 쓰려고 샀는데 그것을 준비를 했는데 그 용도로는 결국 쓰지 못하고 다른 용도로 쓰이게 돼. 너와 쪼개는 용도로 구입을 했지만 그 장작을 쪼개는 용도로 난로를 피울 때 아주 좋은 또 캠핑 장작을 만들 때 아주 좋은 용도라는 걸 알게 됐어요. 그리고 사람도 마찬가지라고 하는 생각이 들어요. 비유적으로 보면 사람이 어떤 걸 막 열심히 해서 노력을 해가지고 그걸 이루려고 하다가 결국은 다른 방향으로 가게 돼서 거기에서 이렇게 성공하는 그런 사례가 있지 않나 그런 생각도 들고 아무튼 좀 많이 배웠어요. 얘 하나만으로도. 자, 얼마나 잘 쪼개지는지 한번 보여드릴게요. 봤지? 소리가 너무 크니까 이것은 편집을 해야겠다. 그치? 뭐야? 자, 또 자, 끝내주지? 그래서 아빠가 이거 쪼개놓을 테니까 난로에 정수 네가 저 현이 온다. 현아 봐봐. 안 잘라졌는데? 짠 쪼개졌지? 안 잘라졌는데? 자 또 봐봐. 안 잘라졌는데? 현이도 이거 날릴 수 있으니까 이제 현이가 날라서 난로에 넣어. 봐봐. 있지? 현이가 날릴 수 있지? 아니, 왜 못 날려? 현이가 할 수 있어. 자 이거 들고 가. 아 싫어. 왜 싫어? 나 작은 거 들고 갈 건데. 작은 거 들고 갈 거야? 아빠, 이거 난로에 넣으라고? 난로에 넣으라고. 엄마 추우니까. 진짜 하나만 들고 가네? 하나만 들고 가. 응? 아, 두 개를 들면 문 열 손이 없다고? 그래, 알았어. 어떡한데?